ครบเต็มหม้ออาญะพี่น้อง ป๊าด คือคักคือแน่แท้ เว้ย ขนาดบ่ได้ใส่ข้าวเบียร์ บ่ได้ใส่ยาก เพราะว่าเห็ดเผิ่งเขาจะออกความเหนียวของเขาเอง ความแซ่บอิหยังก็บ่ท่อเห็ดเผิ่งดอกพี่น้อง เว้าเรื่องบรรดาเก็บเห็ดนี่ นี่คือนักเก็บนักกินมาแต่ใดเท่าใดเนาะ แต่ว่าถ้าใส่ผักติ้วก็อร่อยนะเธอเนาะ แบบวันนั้นเนาะ ที่ใส่ผักติ้วน่ะ นางก็บอกว่ามันอร่อยคนละรสชาติ เดี๋ยวมื้อหน้าก่อน มื้อหน้ากินเห็ดป่าธรรมดาเฮา หอมข้างไปหรือว่าสีประเทศไทยเอ้ย ประเทศไทยนะ ว้าย สิลวกผักบุ้งอีก ตำบักหุ่ง คุณ ไปหม้อก็บ่ติดไฟ ป๊าด หม้อบ่ติดไฟ อันก่อนอื่นก็ย่างไปใส่เกิบก่อน มันเปียก ป๊าด มีฮอดตำบักหุ่ง ว่าบ่โดนดอก ฟดบบๆ ข้าวเดียว เพราะว่าอันเตาแก๊สเนาะ ป๊าด ป๊าด นี่เป็นตาแซ่บแต่มีฮอดจิ้งหรีด ปื๊ด คนมาแล้วคนไป คนมาแล้วคนไป ป๊าด จิ้งหรีดไหม แซ่บแซ่บมื้อนั้น ซิมแล้วบ่ อ่ะ ก็บ่รู้แล้ว ก็ลองซิม ซิมแน่เพี้ยน ซิม ซิม ซิมแน่ ซิมแน่โซ่ แซ่บบ่ ซิม ซิมให้เพิ่นแน่ หัวเจ้าของ โอ้ แซ่บคือเก่าล่ะเนาะ แซ่บนัว แซ่บนัวโลดแล้ว ซิมก็ได้พุ่นน่ะ ฟดบบๆๆ อยู่ แซ่บ ไปแดงบ่ แล้วแต่สิ ฉันไม่ได้ชิมด้วย เอาเกลือมาใส่ ถ้ามันไม่นัวคือโยนเกลือลง แล้วเอาปลาแดกมาหยอดนิดนึง ก็ได้การ นั่นแหละ ป๊าด เฮ็ดจั่งใด๋สิกินเหลือ ห่อเมือบ้าน มื้อแลงบ่ต้องเฮ็ดแนวกินเฮา เว้ย คักคักคัก ฟดบบๆๆๆ ป๊าด ฟังแต่เสียงฟดเนี่ยเธอ ปึ้ง เธอจิ้มแน่เธอ นี่คือกันบ่ เธอบอกว่ามันจะนิดนึง เอาเกลือใส่ ฉันบอกว่าเอาเกลือใส่ ถ้ามันไม่นัวก็คือใส่เกลือ เพราะว่าน้ำมันเยอะ มันร้อนบ่ มันร้อนแล้วก็ชิมไม่รู้เรื่อง เอาเกลือใส่หนึ่ง เอาเกลือใส่ อันนี้ก็บ่ท่อเกลือ เขาได้ผ่านเกลือ ขอแค่มีเกลือ โอเค เพราะว่าน้ำมันเยอะ ใส่เกลือปั๊บนี่ไว้ เข้ากันปึ๊บไปได้เลย ก็แปลกอยู่เด้เนาะ ให้กับเขาใช่ไหม เอา มันจะต้องมีเกลือ ถ้าไม่มีเกลือมันจะไม่ค่อยนัว นัว เอาชิมใหม่บัดนี้ เบยปวด แซ่บมาก กินอีกแซ่บอีก กินหน่อยแซ่บหน่อย กินหลายแซ่บหลาย เอาตัก ตักพวกเรา